హాయ్ అండి, ఈరోజు ఈ వీడియోలో బోట్ నెక్ విత్ ప్రిన్స్ కట్ స్టిచ్చింగ్ అనేది చూద్దాము. ముందుగా దీని యొక్క బ్యాక్ పార్ట్ని తీసుకొని ఇలా క్లాత్ని సీదాకి సీదా వైపు వేసి ఈ విధంగా కుట్టుకొని దాన్ని తిప్పుకోవాలి. నేను ఇంతకుముందు వీడియోలో దీని కటింగ్ అనేది చూపించాను. మీరు కనుక చూడకపోయినట్లయితే కింద డిస్క్రిప్షన్ బాక్స్ లో లింక్ ఇచ్చాను, చూడండి. ఈ విధంగా కుట్టుకున్న తర్వాత ఈ ఎక్స్ట్రా క్లాత్ ని కట్ చేసుకోవాలి. ఇలా కట్ చేసుకుని చిన్న చిన్న కటింగ్స్ అనేవి ఇచ్చుకోవాలి. ఇలా కటింగ్స్ అనేవి ఇవ్వడం వలన మనకి నెక్ అనేది కరెక్ట్ గా తిరుగుతుంది. తర్వాత దీనిపైన మరొక కుట్టు వేసుకుంటూ రావాలి. ఇలా ఈ పార్ట్ కుట్టిన మాదిరిగానే ఈ పార్ట్ను కూడా కుట్టుకోవాలి. ఇలా రెండో పార్ట్ కూడా సేమ్ ఇదే విధంగా కుట్టుకోవాలి. తర్వాత ఈ ఫ్రంట్ పార్ట్ని తీసుకొని సేమ్ ఇదే విధంగా స్ట్రైట్ కి స్ట్రైట్ వైపు కుట్టుకొని దాన్ని తిప్పుకోవాలి. సేమ్ ఇంతకు ముందు మాదిరిగానే ఇలా ఎక్స్ట్రా క్లాత్ కట్ చేసి చిన్న చిన్న కటింగ్స్ ఇచ్చుకొని ఈ క్లాత్ ని తిప్పుకోవాలి. తిప్పుకొని దానిపైన మరొక కుట్టు వేసుకోవాలి. ఇప్పుడు ఈ క్లాత్ అనేది అటు ఇటు జరగకుండా మెయిన్ క్లాత్ కి లైనింగ్ క్లాత్ కి కలిపి ఒక కుట్టు అనేది వేసుకోవాలి. ఇప్పుడు ఈ మిగిలిన ఎక్స్ట్రా క్లాత్ ని ఈ విధంగా కట్ చేసుకోవాలి. ఇప్పుడు ఇలా కుట్టుకున్న తర్వాత దీనికి మనం కట్ చేసుకున్న ప్రిన్స్ కట్ పార్ట్ వేయడానికి ఈ విధంగా సరి చూసుకోవాలి. ఇలా మొదట మనకి ఇది నీట్ గా కనిపించడానికి ఇక్కడ నేను పైపింగ్ వేద్దాం అనుకుంటున్నాను. సో ఈ పైపింగ్ కోసం నేను ఇలా క్లాత్ ని తీసుకొని ఇలా క్రాస్ గా చూసుకొని ఈ విధంగా మార్కింగ్ అనేది పెట్టుకోవాలి. దాదాపుగా 1.5 ఇంచు విడ్త్ ఉండేలా మార్కింగ్ పెట్టుకోవాలి. ఇలా మార్కింగ్ పెట్టిన దాన్ని కట్ చేసుకొని వాటిని జాయిన్ చేసుకోవాలి. ఈ క్రాస్ క్లాత్ అంటే ఈ విధంగా సాగుతుంది అనమాట. క్రాస్ క్లాత్ అనేది తర్వాత దీని చివరి భాగము ఈ విధంగా పట్టీ అనేది పెట్టుకోవాలి. ఇప్పుడు పైపింగ్ అనేది వేసుకోవాలి. కరెక్ట్ గా మనకి ఒకే ఖర్చు లెవెల్లో ఉండే విధంగా పెట్టుకొని కుట్టుకుంటూ రావాలి. కరెక్ట్ గా ఒకే ఖర్చు లెవెల్లో వచ్చేలా చూసుకోవాలి. తర్వాత మనకి పైపింగ్ అనేది కరెక్ట్ గా తిరగడానికి నేను ఇలా గోటుతో ఇలా ప్రెస్ చేస్తున్నాను. తర్వాత ఇలా ప్రెస్ చేసిన తర్వాత ఇలా క్లాత్ ని లోపలికి మడిచి ఇలా కరెక్ట్ గా అంతా ఒకే లెవెల్లో వచ్చేలా చూసుకోవాలి. అంటే నేను పైపింగ్ అనేది థ్రెడ్ అనేది ఉపయోగించకుండా మామూలుగా వేస్తున్నాను. మనకి కుట్టు అనేది ఈ పైపింగ్ క్లాత్ కి మెయిన్ క్లాత్ కి మధ్యలో రావాలి.
ఇలా కుట్టు అనేది నీట్ గా రావాలి. తర్వాత ఇటువైపు కూడా ఇదే విధంగా పైపింగ్ అనేది వేసుకోవాలి. ఇలా రెండు వైపులా పైపింగ్ అనేది వేసుకున్న తర్వాత ఇప్పుడు ఈ ప్రిన్స్ కట్ భాగాలను తీసుకోవాలి. తీసుకొని కరెక్ట్ గా సరి చూసుకుంటూ జాయింట్ అనేది చేసుకోవాలి. ఇక్కడ మనకి ఈ భాగము మరియు ఈ భాగము రెండు కలిసేలా చూసుకోవాలి. తర్వాత ఇలా కలిసేటట్టుగా మార్కింగ్ అనేది పెట్టుకోవాలి. ఇది క్రాస్ క్లాత్ కాబట్టి సాగకుండా చూసుకోవాలి. ఇప్పుడు ఈ విధంగా క్లాత్ ని అడ్జస్ట్ చేసుకుంటూ కుట్టుకుంటూ రావాలి. ఇలా కుట్టంతా ఒకే లెవెల్లో వచ్చేలా చూసుకోవాలి. ఇలా ఇటువైపు వేసిన మాదిరిగానే మరియు ఇటువైపు కూడా కుట్టు అనేది వేసుకుంటూ రావాలి. ఇప్పుడు దీనికి ఒక డబుల్ స్టిచ్ అనేది వేసుకోవాలి. ఇక్కడ మనం చూసినట్లయితే మనకి క్లాత్ అనేది మనకి ఎక్కువ తక్కువ వచ్చిందనమాట. కాబట్టి మనము ఈ క్లాత్ ని ఒకే లెవెల్లో మార్కింగ్ పెట్టుకొని ఈ విధంగా కట్ చేసుకోవాలి. దాదాపుగా మనకి క్లాత్ అనేది ఎక్కువ తక్కువ వస్తుంది. దాన్ని ఈ విధంగా కవర్ చేసుకోవాలి. తర్వాత ఈ బ్యాక్ పార్ట్ తీసుకొని దానిపైన ఇలా ఫ్రంట్ పార్ట్ పెట్టి సీదాకి సీదా భాగం కలిసేటట్టు చూసుకొని ఈ షోల్డర్ భాగాలని జాయిన్ చేసుకోవాలి. ఇప్పుడు ఈ పై భాగాన పైపింగ్ అనేది వేసుకోవాలి. ఇక నేను ఈ భాగం నుంచి పైపింగ్ అనేది వేస్తున్నాను. తర్వాత కింది భాగం నుంచి మళ్ళీ పై భాగానికి కలుపుతాను. ఇలా పైపింగ్ అనేది ఒకే లెవెల్లో అంటే ఒకే ఖర్చు లెవెల్లో వచ్చేటట్టు చూసుకోవాలి. తర్వాత ఇలా గోటితో క్లాత్ ని సరి చేసుకుంటూ దాన్ని ఈ విధంగా లోపలికి మలిచి కుట్టుకోవాలి. మనకి ఈ పైపింగ్ చివరి భాగాన మెయిన్ క్లాత్ కి ఎడ్జ్ భాగాన కరెక్ట్ మధ్యలో కుట్టు వచ్చేటట్టు చూసుకోవాలి. ఇలా ఈ విధంగా పైపింగ్ వేయడం పూర్తయిన తర్వాత మళ్ళీ ఇటు కింది భాగం నుంచి వచ్చి ఈ పై భాగంలో పైపింగ్ అనేది కలపాలి. ఇలా పై భాగంలో విధంగా ఈ పైపింగ్ ను కలపాలి. తర్వాత ఈ విధంగా సరి చేసుకుంటూ ఈ చివరి భాగంలో ఇలా ఈ విధంగా ఫోల్డ్ చేయడం వల్ల మనకి ఈ విధంగా నీట్ గా కనబడుతుంది. ఇలా ఇప్పుడు కుట్టుకుంటూ రావాలి. ఇక్కడ మనకి కుట్టు అనేది ఈ విధంగా నీట్ గా వచ్చింది. సేమ్ ఇదే మాదిరిగా ఈ వైపున కూడా వేసుకోవాలి. తర్వాత ఇలా పైపింగ్ వేయడం పూర్తయిన తర్వాత దీనికి ఇప్పుడు ఉక్సు పట్టి కాజా పట్టి అనేది వేసుకోవాలి. మనకి రైట్ సైడ్ ఉన్నది నేను ఉక్సు పట్టి అనేది వేస్తున్నాను.
ఇలా నేను ఉక్సు పట్టి కోసము ఇలా లైనింగ్ క్లాత్ భాగాన్ని తీసుకొని ఈ విధంగా ఉక్సు పట్టి అనేది వేసుకోవాలి. ఇలా క్లాత్ని లోపలికి మలిచి ఈ పై భాగాన కుట్టు అనేది వేసుకోవాలి. ఇప్పుడు లిఫ్ట్ భాగాన కాజా పట్టి వేసుకోవాలి. ఇలా ఉక్సు పట్టి కాజా పట్టి వేసుకున్న తర్వాత మనకి ఈ బ్యాక్ భాగాన ఫిల్ట్ అనేది పెట్టుకోవాలి. దీనికోసము షోల్డర్ యొక్క మధ్య భాగాన్ని ఈ విధంగా చూసుకొని దానికి 4 ఇంచులు పై భాగాన మార్కింగ్ పెట్టుకోవాలి. పెట్టుకొని ఈ విధంగా ఫిల్ట్ అనేది పెట్టుకోవాలి. ఇప్పుడు ఫిల్ట్ భాగం పెట్టుకున్న తర్వాత దీనికి ఇలా పట్టీ భాగం అనేది వేయాలి. ఇలా లైనింగ్ క్లాత్ భాగాన్ని తీసుకొని ఇలా ఫిల్ట్ వచ్చిన చోట చిన్న కుచ్చు భాగం అనేది పెట్టుకోవాలి. తర్వాత మళ్ళీ పై భాగాన మరొక కుట్టు వేసుకోవాలి. తర్వాత దాన్ని లోపలికి మలిచి మరొక కుట్టు వేసుకోవాలి. ఈ విధంగా పట్టీ అనేది ఇలా ఫ్రంట్ భాగానికి మరియు వేరొక భాగానికి ఇదే విధంగా వేసుకోవాలి. ఇప్పుడు హ్యాండ్స్ భాగాలను తీసుకోవాలి. ఇలా నేను కట్ చేసేటప్పుడు ఫ్రంట్ డీప్ భాగం అనేది కట్ చేయలేదు. ఇప్పుడు ఫ్రంట్ డీప్ భాగం అనేది నేను ఇప్పుడు కట్ చేస్తున్నాను. ఈ విధంగా ఫ్రంట్ డీప్ భాగం అనేది ఈ విధంగా కట్ చేసుకోవాలి. అదే విధంగా బాడీ యొక్క ఫ్రంట్ పార్ట్ కూడా డీప్ కటింగ్ అనేది తీసుకోవాలి. అంటే మనం కట్ చేసేటప్పుడు ఇలా డీప్ కటింగ్ చేయడం ద్వారా కొంచెం కొత్త వాళ్ళు కన్ఫ్యూజ్ అవుతారని నేను స్టిచ్చింగ్ చేసే టైంలో డీప్ కటింగ్ అనేది తీస్తున్నాను. ఇలా హ్యాండ్స్ భాగము మరియు బ్లౌజ్ యొక్క ఫ్రంట్ పార్ట్ భాగము డీప్ కటింగ్ అనేది ఈ విధంగా కట్ చేసుకోవాలి. ఈ విధంగా మనకి కొంచెం రైట్ లెఫ్ట్ అని ఏర్పడడానికి ఈ విధంగా నేను రాస్తున్నాను. ఇలా రైట్ భాగం అని రాసి ఉన్న దాన్ని ఇప్పుడు ఇలా తీసుకుని దాని యొక్క సెంటర్ పాయింట్ విధంగా మార్కింగ్ అనేది పెట్టుకోవాలి. పెట్టుకొని ఈ విధంగా హ్యాండ్ భాగాన్ని కుట్టుకుంటూ రావాలి. మనం సెంటర్ మార్కింగ్ అని పెట్టాం కదా, అది షోల్డర్ భాగానికి సెంటర్ భాగంలో కరెక్ట్ గా కలిసేటట్టు చూసుకోవాలి. ఇప్పుడు ఈ రెండు భాగాలు మనకి కరెక్ట్ గా సరిపోయాయి. ఇప్పుడు ఈ విధంగా హ్యాండ్ భాగాన్ని కుట్టుకుంటూ రావాలి. ఇలా రైట్ వైపు హ్యాండ్ వేసిన మాదిరిగానే లెఫ్ట్ వైపు కూడా వేసుకోవాలి. ఇలా రెండు వైపులా హ్యాండ్ భాగాలను ఈ విధంగా వేసుకోవాలి. ఇలా రెండు వైపులా హ్యాండ్ భాగాలు వేసుకున్న తర్వాత ఇప్పుడు వీటి యొక్క భాగాలను జాయిన్ చేయాలి. ఇప్పుడు హ్యాండ్ యొక్క లూజ్ భాగం చూసుకున్నట్లయితే 6 ఇంచులు, తర్వాత ఆర్మ్ హోల్ లూజ్ వచ్చేసి 8 ఇంచులకి మార్కింగ్ అనేది పెట్టుకోవాలి. తర్వాత మనకి కింది భాగాన మన ఎక్స్ట్రా ఖర్చు అనేది 2 ఇంచులు తీసుకున్నాం కదా, కాబట్టి ఆ 2 ఇంచులకి విధంగా మార్కింగ్ పెట్టుకొని ఈ పెట్టిన మార్కింగ్ భాగాలను ఈ విధంగా కలుపుకోవాలి.
ఇప్పుడు పెట్టిన మార్కింగ్ భాగాన్ని కలుపుతూ ఈ విధంగా కుట్టుకోవాలి. ఇలా ఫ్రంట్ భాగాన్ని మరియు బ్యాక్ భాగాన్ని సరి చేసుకుంటూ రెండు కలిసేలా ఈక్వల్ గా వచ్చేలా చూసుకోవాలి. ఇప్పుడు మరొక డబుల్ కుట్టు అనేది వేసుకోవాలి. ఇలా ఇటువైపు వేసిన మాదిరిగానే లెఫ్ట్ హ్యాండ్ భాగం వైపు కూడా ఇదే విధంగా మెజర్మెంట్ తీసుకొని కుట్టు అనేది వేసుకోవాలి. ఇలా అడ్జస్ట్ చేస్తూ క్లాత్ ని కుట్టుకుంటూ రావాలి. ఇప్పుడు దీనికి కూడా మరొక డబుల్ కుట్టు వేసుకుంటూ రావాలి. ఇప్పుడు ఈ విధంగా బోట్ నెక్ విత్ ప్రిన్స్ కట్ అనేది కుట్టడం పూర్తయింది. దీన్ని ఇక్కడ డోరీస్ కూడా పెట్టాను. ఇలా చూసినట్లయితే మనకి ఈ చివరి భాగంలో మనము 1 ఇంచు తక్కువగా తీసి ఇందులో కలుపుకున్నాము. తర్వాత ఈ మిడిల్ భాగంలో మనం కర్వ్ అనేది తీసుకున్నాం కదా, సో ఇది కూడా మనకి సరిపోయింది. ఈ ఫ్రంట్ పార్ట్ అనేది 1 ఇంచు అనేది ఎక్కువగా తీసుకున్నాం కాబట్టి ఈ భాగం దగ్గర మనకి 1 ఇంచు అనేది ఎక్కువగా ఉంది. తర్వాత ఈ విధంగా ఇక్కడ మనము ప్రిన్స్ కట్ అనేది విధంగా కట్ చేసుకున్నాము. తర్వాత ఇక్కడ బోట్ నెక్ అనేది ఈ విధంగా పెట్టుకున్నాము. తర్వాత ఇది మనకి స్ట్రైట్ క్లాత్, ఇది మనకి క్రాస్ క్లాత్ అన్నమాట. ఈ విధంగా బోట్ నెక్ విత్ ప్రిన్స్ కట్ కుట్టడం పూర్తయింది.